ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน บุญภาวนา ตี้ต้าน ผู้ฮับฟังรายก๋านได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนา มาปกปักฮักษา ต้านผู้เปิดวิทยุฮับฟังรายก๋านวันนี้ทุกท่าน ขอหื้อทุกท่านทุกคนมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อผราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อผราศจากซึ่งความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอหื้อความสุขอันสมบูรณ์นี้ได้บังเกิดมีกับท่านผู้ฟังทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญต้านนักศีลนักบุญตังหลาย ได้ประนมมือขึ้นไหว้พระพุทธเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ หื้อได้มาคุ้มครองปกปักฮักษา หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ก๋านขับรถขับรา ก๋านเดินต้าเดินตาง ก๊าขายต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติ ปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงวัด มาเถิงในห้องตุ๊ลุง มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงเฮือนเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถตี้เปิดวิทยุฮับฟังอยู่ มาเถิงกาด มาเถิงสวน มาเถิงอู่ซ่อมรถ มาเถิงกู้ตี้กู้ตาง ตี้ปี้น้องตังหลายก่ำลังเปิดวิทยุ ฟังอย่างสบาย บ่ต้องแต่งเนื้อแต่งตั๋ว บ่ต้องกำขันข้าวตอกดอกไม้ บ่ต้องนั่งพับเพียบ บ่ต้องนั่งเก้าอี้ คนเตสน์ก็เตสน์อย่างสบาย บ่ได้ครองผ้านั่งบนธรรมาสน์ ปกขาไก่งอน เตสน์ก็ได้ นั่งคองเยาะเตสน์ก็ได้ เมื่อเจ๊าวันนี้เป๋นเจ๊าตี้สะอาดสดใส ยังบ่ได้ทำก๋านทำงานหยังเตื้อ ดูตั้งขวางใจ๋ ฟังพระธรรมเตสนากั๋นเต๋มตี้ ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟัง สิ่งใดฟังแล้วบ่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด แล้วบอกหื้อคนต่อๆ ไป ตี้เป๋นมิตรแก้วสหายคำ ฮู้อกฮู้ใจ๋กั๋น ชอบศีลชอบธรรม ชอบเข้าวัดเข้าวา บอกหื้อเปิ้นฟังตวย จะได้บุญไปแถม เรียกว่าธรรมัสสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม เผยแผ่ธรรมจ้วยกั๋น บอกต่อๆ กั๋นไป สำหรับคนตี้บ่หุม คนตี้บ่ชอบ คนตี้หมกมุ่นอยู่ในอบายมุข นักเลงหญิง ก๋านพนัน นักเลงสุรา นักเลงคบคนชั่วเป๋นมิตร นักเลงก๊าของเถื่อน อันนี้อย่าไปบอกหื้อเปิ้น เปิ้นบ่ยินดีกับเฮา บรรเทาความสงเสียได้ สงสัยเสียได้ ทำความเห็นให้ถูกได้ จิตของผู้ฟังผ่องใส อันนี้เป๋นอานิสงส์แห่งก๋านฟังธรรม ฟังไปปฏิบัติไป จะได้ผลคือความสุขใจ๋ อานิสงส์แห่งก๋านตอดกฐิน โบราณกาลคนเฒ่าคนแก่เปิ้นว่า กฐินนี้อานิสงส์แฮง เพราะมีเวลาตอดแค่เดือนเดียว เหลือนั้นบ่ใจ้กฐินแล้ว ขบวนกฐินแห่ลงน้ำ แม้แต่สัตว์ตี้ดุร้าย เช่น จระเข้ ก็ขออนุโมทนาตานตวย เมื่อตานกฐิน จะมีฮูปจะเข้ เปื้อเป๋นสัญลักษณ์ว่าแม้แต่จะเข้สัตว์ดุร้ายในน้ำ ขบวนเคลื่อนไปตางน้ำก็ขอตวย อนุโมทนาตานตวย แห่ไปตางแพะตางป่า จักเข็บอันเป๋นสัตว์ตี้มีพิษ ใผโดนจักเข็บขบแล้ว วันนั้นวันค่ำ อยู่บ่ม่วน กิ๋นบ่ลายลำ นอนบ่หลับ แม้แต่จะเข้ตั๋วตี้มีพิษ ก็ยังลู่อนุโมทนาตานตวย คนเฮาจึงแป๋งจักเข็บจักเข้ เป๋นสัญลักษณ์ของสัตว์ตี้มีพิษ อนุโมทนาตานตวย ยินดีตวย เพราะอานิสงส์มันแฮง คนเฮาก็อนุโมทนาตานตวยได้ มีมือ 10 นิ้ว ก็อนุโมทนาตานตวยได้ เปิ้นฮ้องว่าปัตตานุโมทนามัย บุญสำเร็จด้วยก๋านอนุโมทนาส่วนบุญ แค่ยกมือไหว้ก็เป๋นบุญกับเฮาแล้ว เพราะเฮามีจิตใจ๋สะอาด จิตใจ๋ผ่องใส ยินดีกับเปิ้น อนุโมทนาตานกับเปิ้น ความจริงอานิสงส์กฐินนั้น เพียงแต่ผ้าสามผืน ก็เป๋นผ้ากฐินได้ มาบัดนี้เป๋นเรื่องยุ่งยาก กฐินต้องมีเงินมีทองเป๋นหมื่นเป๋นแสนก่อน คนเลยบ่กล้าตอดกฐิน ความจริงถ้ามีก้าผ้าสามผืนนั้น วัดจะบ่ห่าง จะมีกฐินอยู่กู้วัดกู้วัด ว่าเป๋นต้น จึงขอยกมือ 10 นิ้วอนุโมทนากับพระเดชพระคุณท่านเจ้าคุณ กับพระสงฆ์พระเจ้าในวัดพระบรมธาตุเจ้าดอยสุเทพวรวิหาร กับศรัทธานายกตังหลายเป๋นอย่างมาก บุญเปิ้นนัก เปิ้นได้ตานกฐิน ขอตานตวยสักกฐินขี้เปี้ย เปิ้นยกขบวนไปกั๋นแล้ว แล้วทราบข่าวว่าตั้งแต่ 8 โมงเป๋นต้นไป สถานีวิทยุ FM ท้องถิ่น 96 วิทยุพระพุทธศาสนานี้ จะได้ถ่ายทอดในก๋านตอดกฐินตวย ขอเจิญจวนมวลปี้น้องตังหลาย ได้สดับตับฟัง เปิดวิทยุฮับฟัง เปิ้นม่วนเปิ้นมันงันกั๋นเต้าใด โอ้ อนุโมทนาเน่อ กับป้อออกแม่ออกตี้ตวยเปิ้น ไปตวยเปิ้นแล้วมาแวะหาตุ๊ลุงเมื่อเจ๊าวันนี้ ทราบว่าต๋อนบ่ายนี้ก็จะมีก๋านแวะมาหาตุ๊ลุงแถมหลายคน เปื้อมาเอาซีดีต๋ายแล้วฟื้น ก็มาเอาได้ มาแวะเอาได้ เพราะอยู่ติดถนน เข้าถนนมาก็เข้าวัดปอดี ขออนุโมทนาตานตวยเน่อ ส่วนป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลาย ตี้บ่ได้ไปตวยเปิ้น ก็ปากั๋นลุกเน่อ ลุกฟังน้ำฟังธรรม ปี้ว่าบ่ลุกก็นอนอยู่ก็ได้ แต่ว่าจะไปลุกขวายเกินไป นกหนูปูป๋าออกฮังออกตี้นอนแล้ว ไปเซาะว่าหากิ๋นแล้ว มันบ่ใจ้เจ๊าเกินไปแล้ว 6 โมง ขอเมตต๋ากับต้านตังหลาย ถ้าบ้านใดวัดใดเปิ้นเปิดเสียงต๋ามสาย ขออย่าไปบ่นไปเดือดหื้อเปิ้น เพราะเปิ้นมีเจตนาดี บ่ใจ้มีเจตนาฮ้าย พยายามเอาธรรมะป้อนเข้าสู่โฮงงาน คือป้อนเข้าสู่หู ปี้น้องสิบสาวจาวบ้าน แล้วจักได้นำเอาพระธรรมกำสอนนั้น มาเป๋นเครื่องประพฤติปฏิบัติ บางบ้านบางจอง หอเฮือนเดือนดาวดี ข้าวมีในหลอง ในไฮ่ในสวนก็มีสวนลำไยสวนลิ้นจี่ ไปตางใดก็มีรถฮับส่ง รถของตั๋วเอง รถของลูกของเต้า แต่บ่มีความสุข เพราะว่าคนใดคนนึ่งในบ้านหั้น ปราศจากศีล ปราศจากธรรม ฝ่าฝืนกฎเก๋ณฑ์ระเบียบกั๋น ลูกบ่ฟังกำป้อกำแม่ ผัวบ่ฟังกำเมีย เมียบ่ฟังกำผัว ป้อแม่บ่ฟังกำลูกกำเต้า ซึ่งลูกเต้าก็ใหญ่หน้าก้าบานมาแล้ว มีหน้ามีต๋าแล้ว ไปตางใดเป๋นตี้เคารพนับถือของคนทั่วไป แต่ป้อแม่ก๋ำลังยุ่ง ก๋ำลังอยู่เข้าสู่ตางอบายมุข คือหันกงจักรเป๋นดอกบัว หันอบายมุข คือก๋านกิ๋นเหล้า ก๋านเล่นก๋านพนัน แม่ญิงเล่นป้อจาย ป้อจายเล่นแม่ญิง ก๋ำลังจะเป๋นตี้ขายหน้าขายต๋าของลูกของเต้า ตี้ก๋ำลังใหญ่หน้าก้าบานมีจื้อมีเสียง ก็เพราะเหตุขาดคุณธรรมนั่นเอง จึงใคร่ขอเจิญจวน มวลต้านผู้ฟังตังหลาย จ้วยกั๋นปลุกระดม เพราะสำมะโนครัวเฮาเขียนชัดเจนว่า นับถือพุทธ ศาสนาพุทธ เมื่อเฮานับถือแล้ว บ่ควรลบหลู่ ก๋านตี้ลบหลู่นั้นก็คือประมาทในธรรม ก๋ำลังจะมุ่งหน้าเข้าไปหาอบายมุข ง้ายมาเต๊อะ ปิ๊กมาเต๊อะ มาเอาหน้าเอาต๋าฮ่วมกั๋นตึงลูกตึงเต้า ลูกเต้าก็เอาหน้าเอาต๋าจ้วยป้อจ้วยแม่ สืบนามสกุลไว้หื้อดีๆ นามสกุลตี้เฮาใจ๊ตึงวันตึงวันนั้น เป๋นนามสกุลแต่ดึกดำบรรพ์มาแล้ว จ้วยกั๋นฮักษาวงศ์ตระกูลไว้ บางนามสกุลนั้นใหญ่โต เป๋นตี้เคารพยำเก๋ง เป๋นตี้ฮู้จักของคนทั่วๆ ไป แต่น่าเสียดาย ปายหลังมาต๋อนหลังมา ลูกหลานไปทำลายวงศ์สกุลเหียหมด จวนกั๋นปิ๊กมา ฮ้อยขึ้นมา มาอาบน้ำ มาฟังธรรมในตางพระพุทธศาสนา ต้านมหา ต้านเจ้าคุณ ต้านพระครู ตลอดเถิงต้านปลัด ต้านสมุ ต้านด็อกเตอร์ ได้จ้วยกั๋นรณรงค์ ประกาศธรรมตึงวันตึงวัน ใผมีโอกาสเปิดวิทยุฮับฟัง สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน อันนี้แน่นอน คลื่นไก๋ ประกาศธรรมะ ลุกเจ๊าเจ๊า ไหว้พระเจ้า มีหื้อฟังแล้ว ต่อจากนั้นก็มีพระธรรมกำสอน ซึ่งตุ๊ลุงได้เอามาประกาศหื้อปี้น้องตังหลายฟัง โปรดท่านผู้เจริญในศีลในธรรมทั้งหลาย อย่าไปเข้าใจ๋ว่ากำสอนนี้เป๋นของตุ๊ลุง เป๋นของท่านมหา ท่านเจ้าคุณ ท่านพระครู ป๋นกำสอนในตางพระพุทธศาสนาตังนั้น แล้วบ่มีพิษบ่มีภัยกับใผสักคน นอกจากต้านจะเป๋นพิษกับเปิ้นเต้าอั้น ว่าแจ้งบ่แจ้งก็ประกาศธรรม รบกวนเวลา รบกวนหู คือต้านสร้างเอาเองว่าเป๋นเรื่องรบกวน วิธีตี้ง่ายๆ ก็นั้นก็คือปิดวิทยุเหีย บ่ฟังละ หลับต่อไป หรือว่าในวัดนั้นบ้านนั้นเปิ้นเปิดเสียงต๋ามสาย ก็ลุกได้ละนี่ เปิ้นลุกกั๋นเสี้ยงตึงบ้านตึงเมือง เฮาอย่าไปสร้างปัญหาหื้อตั๋วเอง อดสาฟังไปฟังไปเตื้อน้อยๆ มันก็จะฮู้ไปเตื้อน้อยๆ เหมือนกับเอาน้ำดีๆ เข้าไล่น้ำเน่า เมินไปเมินไปน้ำเน่านั้นก็จะหาย เหลือแต่น้ำดีๆ เข้ามาอยู่ น้ำเน่านั้นคืออารมณ์ร้าย ตี้กึ๊ดบ่ดีต่อตั๋วเอง กึ๊ดบ่ดีต่อครอบครัว กึ๊ดบ่ดีต่อสังคม กึ๊ดบ่ดีต่อประเทศชาติบ้านเมือง เมินไปเมินไปใจ๋จะอ่อนไปตวย คนทำความดีตี้ไหน ควรจะจ้วยเหลือ อนุโมทนาร่วมสร้างร่วมแป๋งตวยกั๋น แล้วบ้านเมืองก็เจริญรุ่งเรือง เวลานี้บ้านเฮาเมืองเฮานี้เจริญรุ่งเรืองมานักแล้ว เฮาบ่ได้กึ๊ดบ่ดาย ไปผ่อต่างประเทศเปิ้น มีทหารก็บ่ได้มีความสุขเหมือนทหารบ้านเฮาเมืองเฮา ใส่เป้เหีย กำปืนเหีย หลบหลีกต่ออันตรายต่อศัตรู ไล่ฆ่าไล่แก๋งกั๋น เอาระเบิดไล่ขว้างกั๋น วุ่นวะวุ่นวาย บ่ได้มาอยู่ดีกิ๋นดีเหมือนทหารบ้านเฮา มีตำรวจก็บ่อดต๋าหลับขับต๋านอนเหมือนตำรวจต่างประเทศ ตำรวจบ้านเฮายังได้อยู่กับลูกกับเมียอยู่ มีความสุขบานหวานใจ๋ ฮ้อนได้อาบ อยากได้กิ๋นอยู่ บ้านเฮาเมืองเฮา ลุกเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้ว ใผยังบ่ลุกก็ลุกเหียเน่อ 9 บ่ลุก 10 บ่ลุกก็ตื่นก็ได้ ตื่นแล้วฟังเตสน์ฟังธรรมตุ๊ลุง ได้นำมาเสนอหื้อปี้น้องตังหลาย ตลอดเถิงพระสงฆ์สามเณร ก็จะได้ตื่นเจ๊า เอาสวดมนต์มาท่อง เอาหลักนักธรรมมาท่อง หรือว่าดูหนังสือ จะไปขำอยู่ตี้นอนอยู่ บัณฑิตนักปราชญ์เปิ้นว่า หลับนักนอนนักเป๋นทาสของอารมณ์ อารมณ์ตี้มันจะจักจวนหื้อเฮาไปในตางตี้บ่ดี เฮาไปเป๋นทาสของอารมณ์ กิ๋นนักนอนนัก แล้วจะเป๋นเหตุหื้ออึดอัด อึด อึดอัด บ่คล่องอกคล่องใจ๋ตวยเปิ้น จาวบ้านจาวจองแตนตี้จะล้างถ้วยหมดไปหลายแล้ว จะซักผ้าตี้แจ้ไว้หมดไปหลายแล้ว บ่เยียะสักกำ หลับยังบ่ลุกเต้าฮอดบ่าเดี่ยวเตื้อ ตุ๊ลุงจะพยายามปลุกระดม หื้อคนได้ลุกเจ๊าๆ บ่หื้อเป๋นทาสของอารมณ์ เถิงจะบ่ชอบก็ต๋าม เฮาอู้กั๋นแล้วบ่หันหน้ากั๋นนี่ยังแควนน้อย ด่ากั๋นบ่ได้ยินนี่ก็ยังแควนน้อย เพราะว่าอู้ก็อู้คนเดียวในห้องส่ง คนฟังนี่มีจ๋ำนวนนัก ขอขอบคุณปี้น้องตังหลาย ตี้ฮับ ฟังรายก๋านนี้ โดยยอมฮับว่าฟังแล้วเข้าใจ๋ดี นอกจากเข้าใจ๋ดีแล้ว นำไปปฏิบัติ ครอบครัวมีความสุข คนขี้คร้านก็หมั่นขึ้น คนลุกขวายก็ลุกเจ๊าขึ้น คนปากนักขี้เหล้าขวัญเปิ้นสิบซาวจาวบ้าน ก็ยั้ง บ่เหล้าขวัญใผ บ่ติฉินนินทาใผ ดีขึ้นมา เพราะว่ามีคนโทรศัพท์มาหาตุ๊ลุง ลุกได้แล้วเน่อ วันนี้จักได้นำเอากำตี้ว่า สาเหตุแห่งความล้มเหลวในจีวิต มาเล่าหื้อปี้น้องผู้ใจ๋บุญตังหลายฮับฟังแถม ตุ๊ลุงได้เสนอไปแล้วหลายข้อตวยกั๋น ประมาณสักห้าข้อหกข้อ ข้อตี้นึ่ง เหตุหื้อทำหื้อจีวิตเฮาล้มเหลวนั้น นึ่ง ไม่เข้าใจ๋ผู้อื่น บ่พยายามเข้าใจ๋ผู้อื่น เอาใจ๋ตั๋วเองว่า จะหื้อเปิ้นเหมือนตั๋วเก่า บ่ตกบ่เสี้ยง มันเป๋นไปบ่ได้ จะหื้อผัวเหมือนตั๋วเอง จะหื้อเมียเหมือนตั๋วเอง จะหื้อลูกสองสามคนเหมือนตั๋วเอง มันเป๋นไปบ่ได้ ข้อนี้เปิ้นบอกว่าต้องเข้าใจ๋คนอื่นตวย บ้านเดียวกั๋น เฮือนเดียวกั๋น อาหารก๋านกิ๋นชอบบ่เหมือนกั๋น บางคนมักเผ็ด บางคนมักเก็ม บางคนมักของดิบของแดง บางคนมักผักมักไม้ มันบ่เหมือนกั๋น เฮาต้องไปเข้าใจ๋คนอื่น เฮานี่เปรียบเหมือนป้อก๊าแม่ก๊า ต้องเข้าใจ๋ลูกก๊า ลูกก๊าชอบอะหยัง ก็เซาะอันนั้นมาขายหื้อเปิ้น ไปขายอย่างเดียว เอาใจ๋ตั๋วเองว่านั้นบ่ได้ ข้อตี้สอง ไม่ประมาณตน คือบ่ฮู้จักประมาณตั๋วเก่า เอาใจ๋ตั๋วว่าล้ำไป ต้องฮู้จักประมาณในตนเองพ่อง ประดับประดานักล้ำไป กำเดียวคนอื่นหัน ก็จะเขม่น เดี๋ยวลู่เอาแย่งเอาเจ็บเป๋นเอา ไปดูข่าว เมื่อตะวาวันซืนนี้ เจ้าของร้านบ่อยู่ หื้ออาเฮียอยู่ นั่งอ่านหนังสือพิมพ์ ร้านตี้ว่านี้เป๋นร้านทอง กำเดียวขโมยเอาหมวกกั๋นน็อกสุบหัว มาแผวในร้าน บ่ฟังกำหั้นกำนี้หยังสักอย่าง เอาปืนยิงอาเฮียตี้เฝ้าหน้าร้าน เอาปืนบุบตู้กระจก ฉกเอาทองไป เป๋นร้อยกว่าบาท เป๋นร้อยกว่าบาท 100 ก็หมื่นกว่าบาท บาทนึ่งก็หมื่นกว่าบาท ถ้า 100 บาทแล้วมันจะเป๋นเงินเป๋นล้าน เอาไปเหีย ก็เพราะฮู้ว่าร้านเหนือร้านใต้เปิ้นเอาตำรวจมาเฝ้าร้านตั๋วเองก็นึกว่าบ่เป๋นหยัง อันเนี้ยเสียน้อยเสียยาก เสียมากเสียง่าย ถ้าเอาตำรวจมาเฝ้าเหีย เอาข้าวเอาน้ำหื้อเปิ้นกิ๋นเหียพ่องก็จะบ่มีอันตราย ร้านของตั๋วเองบ่มีตำรวจ ร้านเปิ้นเลยปลอดภัย ร้านของเฮาบ่ปลอดภัยสักกำ ยิงต๋ายไปเหีย ฉกเอาทองไปเหีย เพราะบ่ฮู้จักประมาณตนเอง เสียน้อยเสียยาก เสียมากเสียง่าย ข้อตี้สามว่าไม่เดียงสาต่อการ บ่ฮู้เรื่องฮู้ราวต่อก๋านต่องานตี้เฮาทำ ก็เลย ทำหื้อจีวิตของคนเฮานี้ล้มเหลว ข้อตี้สี่ ไม่สำนึกผิดชอบ คือบ่ฮับผิดชอบในจะต๋าจีวิตของตั๋วเองและของครอบครัว จีวิตก็ล้มเหลว เพราะฉะนั้นเฮาเป๋นหัวหน้าคน เฮาต้องฮับผิดตวยฮับชอบตวย เป๋นเจ้าอาวาสต้องฮับผิดชอบเต๋มตี้ จะไปทิ้งธุระ อันนั้นเป๋นเรื่องของศรัทธาเขา อันนั้นเป๋นเรื่องของกรรมก๋านเขา ฮับรองว่าจีวิตในความเป๋นตุ๊เจ้านี่ล้มเหลวแน่นอน ถ้าจะหื้อถูกต้องต้องฮับผิดตวยกั๋น ฮับชอบตวยกั๋น ตึงศรัทธา ตึงวัด ตึงบ้าน ตึงจอง จะไปหื้อเป๋นธุระของคนอื่น ข้อตี้ห้าว่า โมโหโทสัน เป๋นคนดุร้าย ขี้โขดขี้เกียจ อันนี้ก็เป๋นหนตางแห่งความล้มเหลวได้เหมือนกั๋น ข้อตี้หก เย่อหยิ่งยโส เป๋นคนเย่อหยิ่งยโส คือหมายความว่าเมาในยศ เมาในความสุขของตั๋วเก่า เมาในเงินในทองของตั๋วเก่า เมาในความเป๋นอยู่ของตั๋วเก่า ลืมขี้เก่าไป เปื้อนฝูงตี้เกยฮักเกยชอบกั๋น ก็ตี๋ตั๋วออกห่างไก๋กั๋นต่อไป อันนี้ก็เป๋นเหตุเหตุนึ่ง ทำหื้ออนาคตล้มเหลวได้เหมือนกั๋น เพราะว่าแต่ก่อนแต่ก่อนมา เฮาเกยอยู่บ้านนอกคอกนา มีเปื้อนมีฝูง แบบภาษาของคนบ้านนอกคอกนา แต่ปอได้ยศถาบรรดาศักดิ์ไปอยู่ตี้เจริญเจริญ เปื้อนฝูงตี้เกยคบหาสมาคม เลยบ่ถูกบ่โล่งกั๋น บ่ไปมาหาสู่กั๋น ยังบ่ปอเย่อหยิ่งจองหอง อันนี้แหละเป๋นเหตุหื้อความล้มเหลว ดานิทานอีสปของละอ่อน เปิ้นบอกไว้ว่า แต่ก่อนนั้นเป๋นคนอยู่ถิ่นฐานเดียวกั๋น ฮักกั๋นแปงกั๋นในบ้านในจอง ดีกู้อย่าง พอได้ยศถาบรรดาศักดิ์ มีเงินมีทองก็หยิ่งยโส เปิ้นว่าไก่อูไล่สับไก่แจ้ ไก่แจ้ก๊านหัวซุกหัวซน ไก่อูก็นึกว่าตั๋วเองชนะแล้ว วิดขึ้นบนฮั้ว ขันเย้ย ขันไก่ขันเย้ย เย้ยตั๋วตี้ก๊าน ขันเข้า ขันเข้า กำเดียวเหยี่ยวมาหันเข้าใส่ มันอยู่ตี้เป่งลูก เหยี่ยวเข้ามาโฉบ กาบคอเอาไปกิ๋นเหีย ต๋าย ล้มเหลวในชีวิต เพราะฉะนั้นใค่หื้อดีนั้น อย่าไปยินดีต่อลาภ หันว่ามีเงินมีคำนัก สอง อย่าไปยินดีต่อยศ แต่ก่อนบ่ได้เป๋นอะหยัง บ่าเดี่ยวพอได้เป๋นหัวหน้าคนแล้ว เย่อหยิ่งยโส เปื้อนเก่ามิตรสหายเก่าปี้น้อง ตี้ต่ำๆ ตั๋วเองบ่ไปมาหาสู่ บ่คบหาสมาคมแล้ว ถือว่าตั๋วเองมียศถาบรรดาศักดิ์ ยศถาบรรดาศักดิ์ ถ้ามันหมดอำนาจ หมดวาสนาของเฮา แล้วเฮาเข้าไปหาใผบ่ได้แล้ว เพราะต๋อนตี้เฮามียศ มีหลวงพ่อองค์นึ่ง อยู่ในอำเภอแม่ริมเนี่ย บ่าเดี่ยวนี้เปิ้นมรณภาพไปแล้ว มานั่งอู้กั๋นเรื่องลาภเรื่องยศ เปิ้นว่าต๋อนนั้นมีท่านองค์นึ่ง มีอำนาจมียศเถิงอธิบดี เวลาเปิ้นจะมาวัด วัดตี้หลวงพ่อตี้ว่าเนี่ย ตำรวจจะมาเคลียร์พื้นตี้เหียก่อน แล้วซุ่มอยู่ต๋ามนอกวัดนอกวา ปกป้องต้านอธิบดีตี้จะมาวัด แล้วเวลานั้นถ้าเปิ้นมา จะมีรถตำรวจออกตังหน้ากั๋นตังหลังกั๋น รถไซเรนติดไฟมับ มับ มับ ตางวัดก็ต้องจัดสถานตี้หื้ออย่างดี กั๋วว่าต้านอธิบดีกับคุณหญิงบ่ปอใจ๋ในสถานตี้ มาปรึกษาสนทนาธรรม ตำรวจก็แวดอยู่ต๋ามประตู๋วัดอยู่ กั๋วมีอันตรายเกิดขึ้นกับต้านอธิบดี เวลาไปก็มีรถนำหน้า รถต๋ามหลัง เจ้าหน้าตี้ตำรวจระวังเต๋มตี้ จ๋นปอป๊นอันตราย มาอย่างเอี้ย กู้เตื้อ กู้เตื้อ ต๋อนหลังนี้ต้านอธิบดีเกษียณ เกษียณอายุ เปิ้นยังมาอยู่ มาวัดหลวงพ่อตี้เปิ้นจั้งมา เวลามานั้นบ่มีใผแล้ว มีก้าไม้เต๊า คุณหญิงติ้วกระเป๋าตวยก้นเหีย ต้านอธิบดีนำหน้าเหีย มาวัด เฮามานั่งอู้กั๋นเรื่องนี้ว่า เอ๊ะ คนเฮานี่บ่น่าจะมีเย่อหยิ่งยโสกั๋น อันใดเป๋นอันนั้น เอาไว้หื้อคนตี้คนตาง ยศถาบรรดาศักดิ์นี่ เหมือนกับเปิ้นเอาสตางค์มาฝากบ้านเฮา มันบ่ใจ้ของเฮา ของเฮาแต๊ๆ ก็คือตั๋วของเฮา ใจ๋ของเฮา ยศถาบรรดาศักดิ์นี่เปิ้นหื้อ เวลาตี้เฮาครองต๋ำแหน่งไว้บ่ดาย พอหมดอำนาจ หมดอายุ 60 แล้ว มันบ่มีความหมายหยังแล้ว เหมือนกับเปิ้นแห่ลูกแก้ว เวลาจะแห่นั้นก็ประดับประดาเป๋นอย่างเป๋นอย่าง ตาหน้าตาต๋า ใส่ลิปใส่เล็บ เอากระโจ๋มมาสุบหัว แล้วเอามาแห่แหนแตนแต๊ พอแห่เสร็จแล้ว ลงมาเสร็จแล้ว เปิ้นก็ปลดออก เจ้าของเครื่องเปิ้นก็ปลดออก เหลือก้าหัวมดโม่งโก้งเข้ามาสู่วัดสู่วา บ่ได้สวมตลอดวันตลอดคืน อันนี้นำมาเสนอหื้อปี้น้องข้องหิ่งตังหลายพยายาม ในเวลาเปิ้นตั้งเฮาเป๋นแก่ บ่ใจ้เปิ้นตั้งหื้อเต๊อะ เพราะตั๋วไปสมัครใค่เป๋นแก่บ้าน พอได้เป๋นแก่แล้ว ไปตางใดเปิ้นก็ฮ้องป้อหลวง ป้อหลวง ชั่วคราว อายุมันจะเถิง 5 ปี๋เต้าอั้น บ่าเดี่ยว ถ้าก่อนกฎหมายนั้นก็อยู่เถิง 60 ถ้าลุนกฎหมายก็อยู่แค่ 5 ปี๋ ความเป๋นป้อหลวงมันหายไปหมด บ่มีใผเคารพยำเก๋งแล้ว ในขณะตี้เป๋นป้อหลวงนั้น อย่าไปเย่อหยิ่งยโส กำก็ป้อ สองกำก็ป้อ เปิ้นฮ้องป้อหลวงบ่ดาย โอ้ บางคนนั้นใค่เกินไป เปิ้นได้ยินใส่แล้วเปิ้นบึนปากเขาใส่ แต่ก่อนคิงๆ ฮาๆ เมื่อบ่ได้เป๋นแก่บ้าน พอได้เป๋นแก่บ้านเปิ้นฮ้องป้อหลวง ป้อหลวง จ๋าป้อใส่เปิ้นหมด ป้อบ่เอานะ ป้อบ่หุมนะ ป้อบ่ชอบนะ เออ คนบึนปากเขาใส่เน่อ บอกหื้อซื่อๆ นะ บางทีอายุหนุ่มเหลือเปิ้นก็ไปจ๋าป้อใส่เปิ้น ป้อบ่ทำ ป้อบ่เยียะ ป้อบ่ฮู้ ป้อบ่หัน เกินนำไป ยโสลูกนั่น ยโสลูก เปิ้นเอามาใส่หื้อ 4 ปี๋ 5 ปี๋บ่ดาย อย่าไปจ่ายป๋าจ่าป้อเขาใส่ เกยคิงก็คิง เกยฮาก็ฮา เกยผมก็ผม เกยเฮาก็เฮา เขาใส่กั๋น เอาเข้า เอาเข้าสดเข้าเผียวัดปู๊น ป้อหลวงกิ๋นข้าวกับหยัง เออ ป้อกิ๋นข้าวกับแก๋งป๋า อ้างตั๋วเป๋นป้อไปเหียแล้ว อ้างตั๋วเป๋นกำนันไปเหียแล้ว โอ้ ขอเมตต๋าเต๊อะเน่อ มันเป๋นสาเหตุแห่งความล้มเหลวเน่อ ตี้อ้างตั๋วเป๋นใหญ่เป๋นโตนะ เกยฮ้องกั๋นจาใดก็ฮ้องกั๋นจาอั้น ฟังแล้วมันม่วนใจ๋ มันเป๋นกั๋นเอง ถ้าเปิ้นฮ้องเจ้าคุณก็จ๋าเจ้าคุณใส่เปิ้น โอ้ พระเดชพระคุณไปตี้ไหนหา เออ โยม ท่านเจ้าคุณจะไปเวียง เออ เฮาจะไปเวียงก็ได้ อาตมาจะไปเวียงก็ได้ ตุ๊น้าจะไปเวียงก็ได้ ตุ๊อาวจะไปเวียงก็ได้ ตุ๊ลุงตี้นั่งอู้กั๋นเวลานี้ มันเป๋นกั๋นเองดีนะ เพราะว่ามันอายุก็นักแล้ว ดูตั้งสั่ง ดูตั้งสอนคน เพราะว่าอายุนักแล้ว ประสบก๋ารณ์มานักแล้ว อันนี้เป๋นข้อตี้หก ตุ๊ลุงได้นำเสนอไปแล้ว และย้ำแถมว่าข้อนี้ก็ขอย้ำแถมหน้อยเน่อ วันพูกจะมาย้ำ วันนี้ย้ำหื้อแล้ว ฟังไปเต๊อะปี้น้องตังหลาย โอ้ หลับไปเหียแล้ว ตื่นแล้ว เฮ้อ เออ ฟังไปฟังไป งีบหลับไปแถมแล้ว ตื่น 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 ตื่นขึ้นมาฟังต่อเน่อ ข้อตี้เจ็ด มีใจ๋ความว่า โป้ปดมดเท็จ อันนี้เป๋นกำไทยนะ โป้ปดมดเท็จ คืออู้บ่แต๊ ปากว่าแต๊ ในใจ๋บ่ต๋าม ฟู่เอางามน้ำใสส่วยหน้า อันนี้เป๋นกำบ่าเก่า จุคนหน้าซื่อ ว่าจะหื้อแล้วบ่หื้อสักกำ ว่าจะไป ปอเกียมเนื้อเกียมตั๋วแล้ว โอ้ บ่ไปสักกำ ว่าจะประชุม บ่ประชุมสักกำ อันคนเจื้ออี้นี่ล้มเหลวหมดเน่อ บอกซื่อๆ ตุ๊หลวงอยู่วัด บ่มีความผิดหยัง ปฏิบัติปัดโป๋วัดจะดี สอนลูกศิษย์ลูกหาก็ดี ไปเสียตั๋วเดียวเนี่ย ศรัทธาเลยปากั๋นประชุม ขอนิมนต์ออกจากวัดไปเหีย เพราะตุ๊หลวงเจ้าอาวาส อยู่ในข้อเนี้ย โป้ปดมดเท็จ ป้อเปิ้นต๋าย แม่เปิ้นต๋าย ไปขอนิมนต์ต้านอาจ๋ารย์ เตสน์หื้อกำเนาะ เจริญพร อาตมาจะไปหื้อ ปอเถิงเวลา ถ้าแงะถ้าแง้น โทรศัพท์ไปหาว่า โอ้ ต้านเจ้าอาวาสบ่อยู่ ไปประชุมปู๊น ศรัทธาก็มาเต๋มบ้านเต๋มจอง มาฟังเทศน์ตุ๊เจ้า ตุ๊เจ้าบ่ไปหื้อสักกำ เนี่ย โป้ปดมดเท็จ ฮับนิมนต์ของเปิ้นแล้วบ่ไปหื้อเปิ้น ป้อแม่เปิ้นต๋าย เสียอกเสียใจ๋อยู่หั้นแล้ว เจิญจวนศรัทธามาเต๋มบ้านเต๋มจองแล้ว ตุ๊เจ้าบ่ไปสักกำ อนาคตไปบ่ฮอดเน่อ ไปจุคนเล่น เหมือนกับจุต้นไม้ต้นตอก มันบ่ได้ คนโน่ มันบ่ใจ้เป๋นอย่างอื่น มันย่อมเสียอกเสียใจ๋ เตื้อเดียวยังบ่ปอ จะส่งสักก๋านเน่อ จะเผาป้อแล้ว จะเผาแม่แล้ว นิมนต์ตุ๊เจ้าแปดต๋น ฮับของเปิ้นแล้ว บ่ไปสักกำ สังฆ์เปิ้นก็เกียมไว้หั้นแล้ว ตุ๊เจ้าแปดต๋นสังฆ์แปดแก่น ไปขาดไปเหีย เหมือนกับไปขายหน้าขายต๋าเปิ้น บ่ชอบเปิ้นส่วนตั๋วกาส่วนรวมกา โขดหื้อกั๋น ปากั๋นนิมนต์ไล่ตุ๊เจ้าหนีออกวัดเหีย เพราะเหตุว่าโป้ปดมดเท็จ โอ้ มีหลายเรื่องหลายราว หน้านี้หน้ากฐินเน่อ หน้าผ้าป่าเน่อ มีหลายหลายแล้ว โดนกฐินป๋อม โดนผ้าป่าป๋อม บางทีไปขอของเปิ้น เปิ้นมาหื้อ บ่บอกหื้อศรัทธาสักกำ นึกว่าจะมีคนไปต้อนฮับผ้าป่า ต้อนฮับกฐิน บ่มีใผสักคน เพราะว่าโป้ปดมดเท็จนั่นเอง อนาคตจะล้มเหลว จะบ่ถูกกั๋น จะบ่ลงกั๋น จะผิดหัวกั๋น อันนี้ขอฝากไว้เป๋นพิเศษ สำหรับคนตี้หวังความเจริญรุ่งเรือง ในอนาคตตี้ต๋นอยู่ อย่าไปจุ อย่าไปล่าย อย่าไปโกหกพกลมกั๋น เรื่องนี้เกิดขึ้นมาสมัย 2,500 กว่าปี๋มาแล้ว จึงมีพุทธบัญญัติไว้ในศีลข้อตี้สี่ว่า มุสาวาทาเวรมณี ก๋านพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อนี่ มันเป๋นเหตุหื้อเสียหาย ความจริงต๋ามประวัติแล้ว ต๋ามได้ศึกษาเล่าเรียนมาแล้ว เกิดก่อนพระพุทธเจ้าก่อน พระพุทธเจ้าได้ไปศึกษาเล่าเรียน จากสำนักอาจารย์ทิสาปโมกข์ หลายต๋ำแหน่งหลายตี้หลายตาง พระองค์ก็จดจ๋ำไว้ แล้วเอามาประมวลเข้าอยู่ในศีลห้าของตั๋วเอง บ่ใจ้กำสอนของพระพุทธเจ้า เป๋นกำสอนของบุคคลอาจ๋ารย์ สำนักต่างๆ ตี้พระพุทธเจ้าได้เฮียนมา แล้วพระพุทธเจ้าเอามารวบรวมเมื่อลุน เพราะว่าบางอาจ๋ารย์ก็จะสอนว่า ห้ามพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ พระพุทธเจ้าหันว่า โอ้ ก๋านห้ามนี่ ใผห้ามบ่ได้ คนนี่ใผห้ามบ่ได้ ก็เลยมาเป๋นเวรมณี แปลว่าให้เว้นจากก๋านพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ เฮาจะศึกษาเล่าเรียนจะหันว่า ศีลข้อเนี้ย บ่ว่าข้อใด พระพุทธเจ้าเปิ้นบ่ได้ห้ามเด็ดขาด เปิ้นว่าให้เว้นจากก๋านพูดเท็จ บ่ได้ห้าม ป้อออกแม่ออกตี้ฟังรายก๋านเมื่อเจ๊า ฟังเหียดีๆ เน่อ ฟังหื้อเข้าใจ๋ดีๆ เน่อ พระพุทธเจ้าบ่ได้ห้าม ตี้ใผว่าข้อตี้สี่ห้ามพูดเท็จ บ่ใจ้ เปิ้นว่าให้เว้นจากก๋านพูดเท็จ เมื่อเว้นได้ก็เว้นเหีย เมื่อเว้นบ่ได้ก็ต้องอู้ต๋ามความจริง บ่ได้ห้าม ห้ามคนนี่ห้ามบ่ได้ ห้ามเป็ดห้ามไก่บ่หื้อออกเล้าได้ ห้ามงัวห้ามควายบ่หื้อออกคอกนี่ได้ แต่คนนี่มันห้ามบ่ได้ เปิ้นจึงหื้อคนเนี่ยใจ๊ปัญญาใจ๊สมอง เวลาใดพูด เวลาใดบ่ควรพูด เพราะฉะนั้นเปิ้นว่าหื้อเว้น เพราะคนนี่มันมีเล่ห์เหลี่ยม ห้ามจาใดมันก็บ่ฟัง เลยบ่ห้าม เลยหื้อเว้น สุดแล้วแต่ใผจะเลือกเอา ถ้าเว้นได้ก็เว้น ถ้าเว้นบ่ได้ก็จ๋ำเป๋น คนนี่ใผก็จ้างเต๊อะ ลูก ของเฮาในต๊องในไส้เกิดออกมา ก็ห้ามมันบ่ได้ เว้นได้ก็เว้น ป้อออกแม่ออก ศรัทธานาบุญตังหลาย อู้ไปว่าไปก็ม่วนไปม่วนไปเนาะ เวลามันจะหมดเหียแล้ว ตุ๊ลุงจ๋ำเป๋นได้เอารายก๋านนี้กลับไปเหียก่อน สำหรับวันนี้ขอความสุขความสวัสดี จงมีแก่ท่านผู้ฟังตังหลายทุกคนทุกท่านเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยศวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ อุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา วุฑฒาปจายิโน